কি? এখানে কি? বাইর। এগুলা বাইর করো আনো। এ, বাইর করি আনো সবাই। ও ভাই, বিদেশি অল, তোরারে বারবার গরি হইর, 10-15 দিন মানে এক্কানা টিঁয়া ন ফাটাইস। তোরা যদি টিঁয়া ফাটাস, ইতারা দরাদ দরাদ গরি মার্কেটে যাইবো গই, তোরারে এখন দুই নরম হইলে না তোরা টিঁয়া ফাটাই দস। কি সমস্যা অইয়ে, ইতারা কি অনাহারে মরি যাদ্দে না? অনাহারে মইত্তো নি এঙ্গে আল্লাহ। মইত্তে মইত্তে আরো 3 মাস বাঁচি থাইবো। এন গর। তোরা এক্কানা 10-15 দিন ফরে ফাটা, ইদুর ফরে গরি টিঁয়া ফাটা। এখন যদি টিঁয়া ফাটাই দস, ইতারা উমার উমার মার্কেটে যার গই, তুন বাইরে সিন আনিবো, ওর ওর সহ মারিবো, ইতি তো মরিবো তো মরিবো। ওর ওর সহ মারিবো। আর ইতারা হইদ্দে রে, ইতারা দুষও কি দিয়ুম? ইতারা হবরত হ, গিয়াত হ, চারিমিক্কা দেখে দে, মাইফোয়া হম মরের, মরতফোয়া হম মরের। আর ভুতরে দে, বাইরে সেফাইয়েরা হয়তো 15 জন মারা গিয়ে হয়তো, 11 জন ফুরুষ, চাইরজন মহিলা, ইয়ো দেখে দে হয়তো মাইফোয়া হম মারা যার হয়তো, ইন আঁরাত্তে কি অইবো হয়তো, মরতফোয়া অলর সমস্যা। ইতারা ইয়ান চিন্তা গরের দে, একমাত্র যদি আঁরারে বাঁচাইতে চস, তোরা বিদেশত্তুন টিঁয়া হারা ন ফাটাইস, টিঁয়া ফাটাবি দে ইদুর ফরে। 2 বছর ফরে ভিসা লাগাইয়েরে আইস্যুস, ফত্যি মাসে তো টিঁয়া ফাটাইয়ুস। 2 বছর ফর ভিসা লাগানোর ফর, ইয়ার ফরে কি যে তোরা আরামিক্কা হজ্জ গরি লাইক্কে তোর লাই। সইপ্পের দোয়ানত ফাইবো, লমাইত্যর দোয়ানত ফাইবো, বাজামালর দোয়ানত ফাইবো, বাইন্যার দোয়ানত ফাইবো, গোস্তর দোয়ানত ফাইবো, তোরা এবেলা আইস্যুস তো 2 মাস বেড়াইবার লাই। তোরা এডেও শান্তি কি টিকতো ন দে। আবার কেন তুই এনে হজ্জ এক গরিয়েরে গেইয়ুস, আরেক হজ্জ আবার আইয়েরে বাজাই দিয়ে। কিন্তু তুই ফত্যি মাসে টিঁয়া ফাটাইস, তোর হনো দুষ নাই। এডে ভুতুর গরি ফেলি দে লঙ্কা বাজি বেয়াগিন ইতারা। এর ফরও আঁই তোরারে বারবার গরি হইর, টিঁয়া ফাটাবি দে ইদুর ফরে, এখন ইদুর আগে ভুতুর ন ফাটাইস। বিদেশি অলার বউ অক্কল উগ্গো ঘরত নাই। করোনা কিনতে গিয়ে দে, মার্কেটিং গইত্তে গিয়ে দে ন। প্রবাসীর বউ অক্কল তো এমনি মার্কেটে মার্কেটে ঘুরের, খালি টেঁয়া ফাটার আর মার্কেট করে। কিন্তু মার্কেট করে না, বাইরে যেগিন কিনি আনি ব্যাগর লাই ছাড়ি ফেলছে। এই, ইমার্জেন্সি ডাকো। ইমার্জেন্সি! প্রবাসী অক্কল যে হষ্ট গরি টিঁয়া হামায়, এগিন ফরিবারে ন দেহের, ভাইয়ে ন দেহের, বন্ধুয়ে ন দেহের। আর বিশেষ গরি ফ্যামিলির বউ, যে বউরে দায়িত্ব দে, এই বউয়ে ন দেহের দে তো আজিয়ে করোনা কিনিবেল্লাই মার্কেটত যারগই। ইয়ান অইলদে বাস্তবতা। প্রবাসী ভাইয়ার হাছে আরো যথেষ্ট অনুরোধ, যারা টেঁয়া পয়সা ন ফাটাইবেল্লা এখন। কারণ ফাটাইলে তারা তো অবশ্যই মার্কেটত যাইবো। মার্কেটত যাইলে ধরেন তারা আত্মীয় স্বজন বা পরিবার পরিজন বেগ্গুন আক্রান্ত অইবো। কি? এখানে কি? বাইর। এগুলা বাইর করো আনো। এ, বাইর করি আনো সবাই। প্রবাসী যারা আছে, তারারে নিষেধ গরি, যারা মনে গরেন টিঁয়া ফইসা ফাটায়, তারা মনে গরেন ফরিবাররে যেন টিঁয়া ফইসা ন ফাটায়। প্রবাসী যারা টিঁয়া ফাটায়, ইতারা এখন গ্রাম অঞ্চলর মাঝে প্রত্যেক মার্কেট মাঝে এডে বউ বাইচ্চা অলে এডে করোনা কিনি লই যার ঘরর মাঝে। প্রবাসীরা খুব কষ্ট করে টাকা পাঠায়, কিন্তু এখন ঈদের সময় কিছু ফ্যামিলি যারা আসলেই বুঝে না প্রবাসীরা কি কষ্টে থাকে, কি কষ্টে টাকা পাঠায়, এখন এই অবস্থায় শপিং মলে যায়, এই কেনাকাটা, সেটা সেটা, বাচ্চা টাচ্চা নিয়ে যায়। এরা তো নিজেদের চিন্তা করে না, মাসুম বাচ্চা, তাদের কথাও চিন্তা করে না। বিদেশি অলে যারা টিঁয়া দিয়ে, মনে গরে টিঁয়া দিয়ে বউ অলে কি মার্কেটর মাঝে যায় বাতাস খার। এখন এমন বাতাস খার যে বাতাস অইলে ঘরত যার। যারা ফরিবারর মারের, ফ্যামিলির মারের, আড়াইলা ফাড়াইলা যা আছে, প্রতিবেশী যারা আছে, তারা সব মরের। এখন টিঁয়া যদি ন দিতো বিদেশি অলে, তইলে মনে গরে তারা বউ মার্কেটত যাই ন ফাইত্তো। যেন আঁরা এখন টিঁয়া ন ফাই, আঁরা মার্কেটত যাই ন ফারির। এখন যারা টিঁয়া ন দে, তারারে অনুরোধ গরি কই যে টিঁয়া ন দিবেল্লা, টিঁয়া ইদুর ফরে দিলে তারার কাজত আইবো। এই অবস্থাত, দেশত এই পরিস্থিতিত বেগ্গুনরে জানান দে, পুরো বিশ্ব কেউ কেউ ন। এক্সট্রা দি দেই তো খরচ গরিবার সুযোগ ফাইয়ে। নাইলে মার্কেট বেগ্গা বন্ধ, ইতারা কিল্লা মার্কেটত দৌড়াদৌড়ি গরের। প্রবাসী ভাই অক্কল যদি মেহেরবানি গরি আর টিঁয়া ন ফাটাই, তইলে ইয়ান বেস্ট অইবো। যারা ফাটাইয়ে, ইতারা যদি ফ্যামিলিরে মানা গরি দিয়ে যে তোরা আর ন যাবে, বেশি ভালো অইবো। কি? এখানে কি? বাইর। এগুলা বাইর করো আনো। এ, বাইর করি আনো সবাই। সব দাও। দাও সব।